ఈ భూమిలో సాధారణ మానవులుగా జన్మించి తమ మహిమల వల్ల మహత్కార్యాల వల్ల మహానుభావులనిపించుకున్న వారి చరిత్రల్ని మీ ముందుంచాలన్న సంకల్పమే ఈ చిత్రావళి. అందులో మొదటగా కారణ జన్ములైన శ్రీ రాఘవేంద్ర స్వామి వారి చరిత్రను మీకు సమర్పిస్తున్నాను. రాఘవేంద్ర స్వామి వందనము అభివందనం, నిన్ను కొలువంగా వెలసింది మంత్రాలయం. అలతుంగ భద్రమ్మ పూజించు నీవు సతతం, జనుల మొరలు వినమయ స్మరణమే శరణమికవు. రాఘవేంద్ర శరణమయ్యా. జీవులకు మంచిని పంచగా దైవము, గురువు రూపం దాల్చి మనకై అవతరించే. సత్యమును తెలిపెలే, జ్ఞానమును చూపెలే, రాఘవేంద్ర స్వామి అంటే కరుణించుగా. భక్తిగా వేడగా పలికేనులే చూడరా స్వామిని నేరుగా. వెళ్ళరా త్వరగా మంత్రాలయం, దర్శనం పావనం సుందరం. రాఘవేంద్ర యోగి చంద్ర శరణం శరణం, గురువే శరణం. రాఘవేంద్ర స్వామి వందనము అభివందనం, నిన్ను కొలువంగా వెలసింది మంత్రాలయం. అలతుంగ భద్రమ్మ పూజించు నీవు సతతం, జనుల మొరలు వినమయ స్మరణమే శరణమికవు. రాఘవేంద్ర